Karbi Anglong Raikom Saiki atum pen kenepdunlong Rakhi ahormu haihui me kekaipon. Bokajan SDO methang asai hem along pherangke amei kephapon. Jengkha Thipli aram along Karbi Anglong Labour Union aro kesengpon. Independence Day lapen ke National Lama aphuthak Karbi Anglong DC pen pherangke amei kangnipon. Ujjwal Bharat, Ujjwal Bhavishya Power 2047 Bijli Mahotsav kapamanpon. Karbi Longri Abirta kelang rapet arat do-an aphan kardom pajir-iklo, kardom. Non Karbi Longri Abirta kethanponji abang neli Sami Josephine Tissopi. Lasi non birta angton pen arjupon-ik sinang. Assam angkang pen Rakhi ahormu pen kapajokponji aphan Assam government atum pen kabor-ipon along Raikom Saiki atum ta cheroktok pen dodunsi ongdung Rakhi ahormu neppon longlo. Lapuson thakthaksi Jakhong niphai 30 arni Diphu pen Manja adap 5 mile kapathu aklam along Karbi Anglong Raikom Saiki atum pen Rakhi ahormu an kenepdunlong apot an me kaipon-etlo. Labangso me kekaipon ahut heroin 3.48 kg, ganja 220.65 kg, tablet hom 2102 lapen ke cough syrup abong bong 26 an me kaiponlo. Labangso Rakhi ahormu hithi along tangka 2 crore 72,000 an ador do. আজিৰ তাৰিখত আমাৰ ড্ৰাগছ যিবিলাক ৰিকভাৰী হৈছে, তেনেকুৱা আমাৰ 15টা কেছৰ যিখিনি ড্ৰাগছ ৰিকভাৰ হৈছিলে, তাত আমি ড্ৰাগ ডিছপ'জেল কমিটিৰ এপ্ৰুভেলৰ মতে আজি আমি ড্ৰাগছবোৰ ডিছপ'জ কৰা হৈছে। তাৰ ভিতৰত আপোনাৰ হিৰইন 3 কেজি .48 গ্ৰাম ডিছপ'জ কৰা হৈছে, গাঞ্জা 222.065 কেজি, চেম্প্লেক্স tablet 2102 numbers of Cemplex tablets আৰু কফ চিৰাপৰ 26টা বটল ডিছপ'জ কৰা হৈছে। এই গোটেই চাইক'ট্ৰপিক ছাবষ্টেঞ্চ আৰু নাৰ্কটিক ড্ৰাগছৰ মূল্য হৈছে 2 crore 72 lakhs 90,050 rupees. আৰু আমি যেতিয়া ডিছপ'জ কৰাৰ আগত যিটো আমাৰ প্ৰচিডিঅ'ৰ আছে NDPSৰ এক্টৰ মতে, সেই মতে আমি এটা drug disposal committee form কৰা হৈছিলে আৰু তাৰপিছত আমাৰ পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ এপ্ৰুভেলৰ পাছত আমাৰ আজি ডিছপ'জ কৰা হৈছে। Electoral roll aphuthak Bokajan SDO methang asai hem along pherangke amei kangnipon. Pini niphai 30 arni Jakhongpo anerlo porphai 2 apor malom Bokajan Sub Division Office along pherangke amei kangnipon. Labangso pherangke amei along SDO Anup Kumar Brahma lapen Election Officer Dimple Kamam kapachinipon ateng ke Bharat adetpi along mate electoral roll along puthot amen kachethap thuji pen chenglok isi constituency pen akaprek adim along an amen kachethap thuji lapen ke komane jongsi amen chokchedet le pute kapachok thumeji anparta non kevangji ahut 2023 apharman ke ningkan 18 plengple chot alang atum an sitame electoral roll along apply dunme mate register dun tamelo. Lahaihui asai keklemponji aphan online lapen ke offline along pen avarsai longpon puta pachinipon. Sangti Hidi pen Projen Terang, Karbi Longri Abirta. আছে, তেওঁলোকে আগতীয়াকৈ ইয়াতে এপ্লাই কৰিব পাৰিব। আৰু আমাৰ যোনটো ডেটটো দিয়া হৈছে, যোনটো এনৰোল হ'ব আমাৰ, তেওঁলোকৰ 1 জানুৱাৰীৰ পৰা আমি সেই কামটো কৰিব লাগিব। আৰু এডভান্সকৈ 18 বছৰ নোহোৱাকৈও যিবিলাক 17 প্লাছ হৈছে ল'ৰা বা ছোৱালী, তেওঁলোকেও আগতীয়াকৈ ইয়াতে এপ্লাই কৰিব পাৰিব। তাৰ পাছত আমাক দিছে user friendly forms, কিছু আমাক ফৰ্মছ দিছে, user friendly forms দিছে। সেই ফৰ্মছবিলাক আমাৰ দুটা অপশ্যনৰ মাধ্যমেদি হ'ব, এটা আছে অনলাইন পৰ্টেলৰ থ্ৰুদি আৰু এটা আছে অফলাইনৰ থ্ৰুদি। সেই কামটো আমাৰ হ'ব 1/8/2022, তাৰমানে 1 আগষ্টৰ পৰা এই কামটো আমি কৰিম। তাৰ বাহিৰেও আছে আমাৰ single form 8, device for correction of the entries। 8 number ফৰ্মছত আছে আমাৰ কাৰেকশ্যন। কিছু যদি ভোটাৰ্ছৰ যদি নাম, বয়স বা ঠিকনা যদি ভুল থাকে, তেতিয়াহ'লে সেইটো আমি কাৰেকশ্যন কৰিব পাৰিম। নম্বৰৰ ফৰ্মৰ থ্ৰুদিয়ে কিছু ব্যক্তিয়ে ভোটাৰ্ছৰ যি যদি আধাৰ কাৰ্ড থাকে, তেতিয়াহ'লে সেইটো আধাৰ লিংকৰ থ্ৰুদিও সেইটো কৰিব পৰা যাব বা সেই আধাৰ লিংকটো আমি কৰাই দিম ইয়াতে। তাৰ বাহিৰেও আছে আমাৰ কিছুমান ডেম'গ্ৰাফিলি যোনটো চিমিলাৰ এণ্ট্ৰি আৰু photo similar entry. কিছুমান ব্যক্তিবিলাকৰ কি হয়, ফটোকেইটা বেলেগৰ ফটোটো বেলেগৰ ভোটাৰ্ছত আহি যায়, এনেকুৱা ধৰণৰ যদি থাকে, তেতিয়াহ'লে সেই বস্তুটো আমি কাৰেকশ্যন কৰিব পাৰিম। তাৰ বাহিৰেও আছে আমাৰ কমিশ্যন অৰ্ডাৰ, যোনটো annual summary revision আৰু ফ্ৰী এটা ৰিভিজন আমাক কৰিব দিছে। আমি ছামাৰী ৰিভিজনটো যেনেকৈ কৰোঁ, ঠিক এনেকুৱা ধৰণৰ আমাক এটা টাইম টেবুল বনাই দিছে। সেইটো কৈছে ইয়াতে, নাম দিছে, নমেনক্লেচাৰ দিছে, free revision activities. Free ৰিভিজনৰ এক্টিভিটিছৰ কামটো আমাৰ ষ্টাৰ্ট হ'ব 4 আগষ্টৰ পৰা। 4 আগষ্টৰ পৰা কাম হ'ব। সেই কামৰ ভিতৰত আমাৰ পৰিব ৰিমুভেল অফ ডিছক্ৰিপেঞ্চিছ অফ ডেম'গ্ৰাফিলি চিমিলাৰ এণ্ট্ৰি আৰু photo similar entry আৰু ইফিক। অলপ আগতে মই যেনেকুৱা ধৰণৰ কথাটো ক'লোঁ, কোনো ধৰণৰ যদি ডেম'গ্ৰাফিকেলি চিমিলাৰ এণ্ট্ৰি যদি থাকে, সেইটোক আমি কাৰেকশ্যন কৰিব পাৰিম। আৰু ফটো, এজন ভোটাৰ্ছৰ ফটোটো যদি আকৌ যদি আন এজন ভোটাৰ্ছৰ লগত যদি সেই ফটোটোৱে যদি চিমিলাৰলি যদি ডাবল ডাবল হৈ থাকে, সেই বস্তুটো আমি নতুনকৈ কাৰেকশ্যন কৰিব পাৰিম। দিছে, কিন্তু এইটো এটা জাষ্ট আমাক এইটো মেনশ্যন কৰি দিব দিছে যে আধাৰ নহ'লে যে তেওঁ মানে এনৰোল কৰিব নোৱাৰে, সেনেকুৱা একো কথা নাথাকে। কিন্তু মানে যদিহে পাৰে, প্ৰায়ৰিটি দিয়া হৈছে যাতে সকলোৱে আধাৰটো লিংক কৰে। নতুন আমাৰ ফৰ্ম 6ত তেওঁলোকে এপ্লাই কৰে আধাৰৰ কাৰণে, আধাৰ লিংক কৰি দিয়ে। আৰু যিসকলে আধাৰ লিংক কৰা নাই, এতিয়া আমিও লিংক কৰা নাই, তো কিন্তু এতিয়া আমাক এটা সুবিধা দিছে form 6B through দি যাতে আমি আধাৰ লিংক কৰোঁ। আৰু এইখিনি গোটেই এভেইলেবল হ'ব আমাৰ 1 আগষ্টৰ পৰা, এতিয়া ইমপ্লিমেণ্ট হ'ব এইটো নতুন গোটেই প্ৰচেছটো। আৰু আমাৰ নতুন ভোটাৰ্ছসকলে voter helpline app আছে, NVSP portal আছে, গৰুডা এপত আমাৰ BLOবিলাকৰ কাৰণে সুবিধা কৰি দিছে, নতুনকৈ আপডেট কৰিছে গৰুডা এপটো। আৰু আমাৰ অফিচতো ERO net আছে, লগতে আমাৰ ৰিজনেল লেংগুৱেজ আৰু ইংলিছত offline form available কৰি দিয়া হৈছে এইখিনিৰ কাৰণে। বাকী আপোনালোকক আমাৰ যোনটো ছামাৰী ৰিভিজনৰ শ্বিডিউল হ'ব, এইখিনি আপোনালোকক শ্বেয়াৰ কৰি দিয়া হ'ব। Thank you. Jakhong niphai 30 arni Karbi Anglong Deputy Commissioner Conference Hall along pherangke amei ingnipon. Labangso pherangke amei along DC Dipankar Nath pen kaningjepon ke non kevangji Paipai niphai 15 arni Independence Day arni lo. Lasi sorkar atum pen kapinkhatpon ateng Har Ghar Tiranga ahemtun tin along ta national flag kachetarepji aphan pinkhatponlo. Lasi Paipai niphai 13 arni pen Paipai niphai 15 arni anta labangso national flag kachetarepji aphan pachinipon. Lapen ke department office do-an pen chenglok hithi kulat atum labangso flag kachetarpon aron ateng pen sai klemponji aphan ta DC pen pachiniponthu. তাক চেলিব্ৰেট কৰিবৰ কাৰণে আৰু আজাদী কে অমৃত মহোৎসৱ, তাৰ লগত সংগতি ৰাখি এইবাৰ ইণ্ডিপেণ্ডেন্স ডেত হৰ ঘৰ তিৰংগাৰ এটা প্ৰগ্ৰাম লঞ্চ কৰিছে। তো সেই মৰ্মে আমাৰ বিভিন্ন, সেই মৰ্মে একচুৱেলি বিভিন্ন ডিপাৰ্টমেণ্টে নিজৰ নিজৰ তৰফৰ পৰা কিছুমান ইনিচিয়েটিভ লৈছে। আমাৰ অসম চৰকাৰৰ ফালৰ পৰাও অহা 13 আগষ্টৰ পৰা 15 আগষ্টলৈকে সকলো মানুহকে, সকলো জনসাধাৰণকে নিজৰ নিজৰ ঘৰত তিৰংগা হোষ্ট কৰিবৰ কাৰণে এটা আপিল কৰিছে। তো সেই মৰ্মে আমিও আমাৰ কাৰ্বি আংলং জিলাৰ সমূহ জনসাধাৰণক, চৰকাৰী, বেচৰকাৰী অফিচ, দোকান, পোহৰ, অনুষ্ঠান প্ৰতিষ্ঠান যি আছে, সকলোকে আমি অনুৰোধ জনাম যে যাতে তেওঁলোকে 13 আগষ্ট, 14 আগষ্ট আৰু 15 আগষ্টত ট্ৰাইকালাৰখন হোষ্ট কৰে। আৰু হোষ্ট কৰাৰ সময়ত যিটো ফ্লেগ কোড 2004 আছে, সেইটো মানে ফ'ল' কৰিব লাগিব, যাতে ছানৰাইজৰ পিছত ফ্লেগ হোষ্ট কৰে আৰু ছানছেটৰ আগে আগে ফ্লেগখন নমায়। আৰু ফ্লেগখনক এটা সন্মান সহকাৰে, ফ্লেগখন নমোৱাৰ পিছত ফ্লেগখনক এটা সন্মান সহকাৰে ঘৰৰ ভিতৰত যাতে ৰাখে, যাতে কোনো ধৰণৰ অৱমাননা নহয়। তাৰ উপৰিও এই যি, কিয়নো এতিয়া আমাৰ কাৰ্বি আংলঙতে এৰাউণ্ড 1 লাখ মানে হাউচ হোল্ড হ'ব আৰু আমি দোকান প্ৰতিষ্ঠান মিলাই ল'লে হয়তো আৰু বেছি হৈ যাব। চ' চ' যিটো ফ্লেগৰ ছাপ্লাই আছে, ছাপ্লাইৰ কাৰণে দুটা মোড কৰা হৈছে। এটাটো যি ছাপ্লাই ডিপাৰ্টমেণ্ট আছে, চৰকাৰৰ ফালৰ পৰা ছাপ্লাই ডিপাৰ্টমেণ্টৰ থ্ৰুদি যিমান ration card holder আছে তেওঁলোকক ফ্লেগ ডিষ্ট্ৰিবিউট কৰা হ'ব। তাৰ উপৰিও NRLMৰ যি self help group আছে ৰুৰেল এৰিয়াবিলাকত আৰু NULMৰ যি self help group আছে আৰবান এৰিয়াত, তেওঁলোকেও তেওঁলোকৰ ফালৰ পৰা লোকেলি ফ্লেগ কিছুমান বনাইছে। চ' আৰু সেই ফ্লেগসমূহ যথেষ্ট কম দামত কিছুমান বিপণীৰ থ্ৰুদি, কিছুমান পইণ্ট অফ চেলৰ থ্ৰুদি ডিষ্ট্ৰিবিউট কৰা হ'ব। ত' প্ৰত্যেকটো BDO office, ARO office বা আৰু বা চেল্ফ হেল্প গ্ৰুপে নিজেই বিচাৰি লোৱা জেগাৰ থ্ৰুদি ফ্লেগবিলাক চেল কৰা হ'ব। আৰু যি ৰাইজ আছে তেওঁলোকে সেই পইণ্ট অফ চেলৰ পৰা ফ্লেগ কিনি পেলাই তেওঁলোকে তেওঁলোকৰ ঘৰত উত্তোলন কৰিব পাৰিব। চ' এটাই অনুৰোধ জনাম যাতে যি আমাৰ জনসাধাৰণ আছে তেওঁলোকে এই যিটো আমাৰ হৰ ঘৰ তিৰংগা প্ৰগ্ৰাম আছে তাতে পাৰ্টিচিপেট কৰে আৰু পাৰ্টিচিপেট কৰি এই প্ৰগ্ৰামটোক ছাকচেছফুল কৰে আৰু এই তিনিদিনত যাতে আমি এটলিষ্ট 1 লাখ ঘৰত যাতে ফ্লেগ হোষ্ট কৰিব পাৰোঁ, সেইটোৱে আমাৰ টাৰ্গেট হ'ব লাগে। আৰু এইটো এটা special occasion, we can showcase our sense of belongingness to our nation in this way also. So, গোটেই ৰাইজক এটা আপিল থাকিব যাতে তেওঁলোকে ফ্লেগ কোডটো মানি 13, 14, 15 তাৰিখত ফ্লেগ হোষ্ট কৰে আৰু হৰ ঘৰ তিৰংগা ছাকচেছফুল কৰে। Thank you. Sir, এই ফ্লেগটো ফ্ৰী ডিষ্ট্ৰিবিউশ্যন নহয়, যিটো চেল্ফ হেল্প গ্ৰুপসকলে বনাইছে আৰু self help group আপোনালোকে গম পাইছে তেওঁলোকে নিজে হাতেদি বনাইছে, চিলাই কৰিছে, তো সেইটো 100 টকাত বিক্ৰী কৰিব চেল্ফ হেল্প গ্ৰুপৰ যিটো বনাব। আৰু যিটো চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে, যিটো ৰেচন দোকানবিলাকক, ৰেচন দোকানৰ through the ration card হোল্ডাৰসকলক distribute কৰা হ'ব, সেইটো 18 টকাত দিয়া হ'ব। তো as such free of cost নহয়, কিনিব লাগে। Nijang Karbi Anglong angkang along kachongdat atum ador kapangri unji aphan sorkar penta kerap kelongji aphan pu mangponsi Jengkha Thipli aram along Karbi Anglong Labourers Union aro keseng amei kangnipon. Kachongdatdet atum sorkar pen ason ason kerap kelongdunji aphan Karbi Anglong Labourers Union atum member dodun nangji. Lasi keret akam punon, hem kekim punon, kaprek kaprek asai sitame sorkar along cherapdun lote longdunji mate ale longdunji pusi meiphu Manav Kramsa pen lam jaipon. Jengkha pen Babu Teron, Karbi Longri Abirta. Ilitum mistri atum sitame ladak la thedung thedung a machine sitame kelongji aphan alanglitum kam keklem thek atum lapen building hem kekim thek atum sitame dolo. Lasi alanglitum thek pusitame pini arni abangke alanglitum bang under si dodun nangkok. Mate mistri thek ser, dui tin tala hem sitame kim thek abang pusitame komane ami alongsi alangli bang under dodun nangkok. Lasi alanglitum aphan la rot kangthan a machine pen kechenglok lapen ke la crop pen ilitum rot un-e, lasi ladak rot kangthan a machine do nang lapen ke ladak mosola kemix a machine do nang lapen mistri hatiyar kopima ke kadokave ta chinilo, lasi mistri atum hatiyar jongsi alanglitum aphan pilo pute methang adim ke methang alanglitum charjap unpo pusi neli kadokave mate pini labangso press media hoi pen sitame Karbi Anglong Autonomous Council aphan choningrilo. Lasi Karbi Anglong along labour dopiklo lapen thek vo mistri ta dolo lapen ke kethekthe lang a mistri, kethekthe lang a labour ta dolo. Lasi nelitum ladak skill training center abangke kenangsot constituency ECC along pen longthom longthom kacharli athai do nang pusi nelitum mathaponlo lapen jongponlo sitame pini arni abangke nelitum alanglitum pen chingki abangke chingki long pame asai abangke avelang, lasi nelitum kachingvaipon abangke la angtan pen alangtum abang ingdat longledet nangpo, ba ingdatji pu ta nelitum pen chingvai rap pensi ingdat nangpo pu ya lo. Lakhai 21 Borjan constituency kaparlo Bongrong Basti Khatkhati along Ujjwal Bharat Ujjwal Bhavishya Power 2047 Bijli Mahotsav amei kapamanpon. Bangso amei along alohi aman pen KAAC EM Surya Rongphar, Police Jyoti Mahanta CEO Kanch Electrical Circle, Binoy Langthasa, AGM, Diphu Electrical Division, Partha Bora, AGM Project Karbi Anglong, Bido Rongpi, Technical Assistant Project Karbi Anglong atum ta chetongdun. Bangso amei along APDCL mate me rihing kachethor nang alamthe pen chenglok, me rihing ke sorkar ahormu pu mathathe ra, nehem akorte lo pu matha pen, aron ateng pen kachethorji lapen ke kapavekdun kanghuhedetji alamthe lahaihui aphuthak anta arsikjit pen alam chethanpon. Sangtihidi pen Projen Terang, Karbi Longri Abirta. দি পেলাই যে সেইটো চৰকাৰৰ বস্তু নহয়, নিজৰ বস্তু, সেইটো ভাবি পেলাই আমি এই বিজুলীটো ভালকে আমি ইউজ কৰিব লাগে। মই সেইটো, আশাবাদী, কিন্তু যেনেকা ধৰণে মানুহ আহিব লাগে তেনেকা ধৰণে নাই আৰু ভালকে অৰ্গেনাইজ হ'ব লাগিছিলে। যি কি নহওক, এই অঞ্চলৰ বিজুলী আহিছে, এইটো ৰাইজে আহিছে, এইটো কথা লৈ আমি আকৌ বিভিন্ন জেগাত হয়তো এৱাৰনেছ প্ৰগ্ৰামটো লৈ যাব ভাবি পেলাই মই মানে খুব আশা ৰাখিছোঁ। আমি 75 সংখ্যক মানে স্বাধীনতা দিৱস এই 15 আগষ্টত হ'ব। তাৰ লগত সংগতি ৰাখি আমাৰ কেন্দ্ৰীয় চৰকাৰৰ বিদ্যুৎ বিভাগ আৰু ৰাজ্য চৰকাৰৰ বিদ্যুৎ বিভাগ, দুয়োটা বিদ্যুৎ বিভাগে গোট খাই আমাৰ থ্ৰু APDCL আমি এতিয়া এটা সজাগতা, উজ্জ্বল ভাৰত, উজ্জ্বল ভৱিষ্য, সেইটো লৈ পেলাই মানুহৰ মাজত এটা সজাগতাৰ হেৰি কৰা হৈছে। কাৰণ এতিয়া আমাৰ অলমষ্ট গোটেই ভাৰতবৰ্ষতে অলমষ্ট সকলোলৈকে, সকলো গাঁৱলৈকে বিজুলী যোগান ধৰা হৈছে। কিছুমান হয়তো সৰু সুৰা জেগাত এইটো কিছুমান মানুহৰ হেবিটেশ্যন আকৌ বাঢ়িছে, সেইটো বেলেগ কথা, কিন্তু প্ৰায়খিনি আমাৰ 99%-এ, 100% বুলিয়ে ক'ব পাৰে, সেইটো যিটো তথ্য, সেইটো তথ্য। আৰু তথ্য মতে আমাৰ ভাৰত চৰকাৰে দিয়া তথ্য মতে আমাৰ আৰবান এৰিয়াত এতিয়া 24 আৱাৰ্ছ এৰাউণ্ড বিজুলী থাকে আৰু 22.5 আৱাৰ্ছ আমাৰ গাঁৱত বা ছেমি আৰবান সেইবোৰ আমাৰ। গতিকে সেইখিনি এচিভমেণ্ট হৈছে, সেই এচিভমেণ্টখিনিৰ লগত আমাৰ সচেতনতা লাগে। কিয় যে বিজুলীটো বস্তু এটা নেদেখা নুশুনা বস্তু এটা, গতিকে সেইটো হেণ্ডেল কৰোঁতে এক্সপাৰ্ট মানুহ লাগে, আমাৰ মানুহ লাগে, মানে যি ট্ৰেইনড আপ, আমাৰ যিখিনি ট্ৰেইনড আপ মানুহ সেইখিনিয়ে কৰিব লাগে। যিকোনো মানুহে গৈ পেলাই সেইটো তাত হেৰি কৰিব নালাগে। এই এটা Pini abirta pen sington paniklo, dome thakme, kardom.